vision. Lord, enable every one of us, Lord, as thy children. Lord, help us to hear thy clear voice and thy instructions, and accordingly we may, Lord, walk our spiritual life. Lord, unworthy standing before the children to minister the word. Lord, I have no privilege, no authority, no power in me, Lord. It is thy grace which is enabling us. So we subject myself and also Brother Samson and Brother Samuel Jacob into your loving hands. Lord, unite us in spirit that, Lord, all thy word may come, Lord, in a right way, and also, Lord, everyone who is hearing be, Lord, refreshed, and Lord, come to thy, Lord, feet, kneeling down and bringing their supplication, so that, Lord, you may hear and also answer us in the due time. We subject ourselves and pray for all those who are, Lord, hearing. Commit ourselves and pray this prayer in the loving name of our Lord and Savior Jesus Christ. Amen. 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 I was, as I was reading the daily devotion on 29, I came across one paragraph. మరియు నా యొక్క అనుదిన వాక్య ధ్యానం సమయంలో ఒక భాగం చదువుతుండగా, అది నిన్నటి దినము ఇంగ్లీష్ లో డైలీ బ్రెడ్ అనేటువంటి బుక్ ఉంటుంది, అది ఒక 29వ తారీఖు నేను చదువుతుండగా అది నిజంగా నా ఎంతో తప్పొచ్చింది. ఆర్ ఇట్ డైలీ బ్రెడ్ కా జో కితాబ్ హై ఉస్సే మై జబ్ పఢ్ రహా థా తో 29 తారీఖ్ కే భాగ్ మే పరమేశ్వర్ నే ముజే బాతే కియా. And in that particular portion, there was a woman from Montana of USA. ఆయొక్క భాగంలో ఏముందంటే ఒక స్త్రీ గురించి రాయబడింది. ఆ స్త్రీ అమెరికాలోని మోంటానా అనేటువంటి స్థలంలో ఉంటుంది. ఆర్ ఉస్ భాగ్ మే ఏక్ స్త్రీ జో మోంటానా యుఎస్ఏ మే రహతీ హై ఉస్ స్త్రీ కే బారే మే లిఖా గయా. And her doctor, that eye doctor, he told her that her retina could not be repaired. Mari aame yokka doctor em chepparante aame kannu guddulo unnatundi retina anetundi bhagamu adi inka e matram swastha parchabadadu dani em e ritiga kuda swastha parchalem ani cheptu vachindi. Aur us stree ka jo aankh ka doctor usse kaha ki aapka jo aankh ka retina hai jo parda hai usko theek nahi kar sakte. In that way, after living without sight for 15 years, learning the braille and using a cane and also a service dog's help, mari ee yokka 15 samvatsaralu ame aa gudditanam tone untu braille lipi edaitho undo adi mari nerchukuntu ee reetiga tana yokka anudina jeevithanlo mari anni kuda abhyasam chestu vachindi. Aur is karan andhe pan ke karan kutton ke dwara और लकड़ी के द्वारा और जो ब्रेली जो अंधों की जो लिपि है उसके द्वारा अपना दिन जीवन बिता रही थी. But one fine day, this woman's life changed completely. అయితే ఒక దినము అకస్మాత్తుగా తన యొక్క జీవితం అంతా కూడా మారిపోతూ వచ్చింది. లేకిన్ ఏక్ దిన్ అచానక్ ఉస్కా ఉస్ స్త్రీ కా జీవన్ సంపూర్ణ రీతి సే బదల్ గయా. When her husband asked another eye doctor a simple question, taniyokka bharta inkoka mari ee yokka eye doctor ni oka prashna adugutu vachadu. Aur ye jo stree ka jo pati hai ek aankh doctor dusre aankh doctor se ek sadharan prashna poochta hai. The question was, could she be helped? Mari prashna ante అంటే ఆమెకి ఏమైనా సహాయం దొరుకుతుందా? ఆర్ ఉస్నే యే ప్రశ్న పూచా హై కి క్యా కుచ్ ఇస్కే బారే మే ఆప్ సహాయతా కర్ సక్తే హై నహీ. ద ఆన్సర్ వాస్ yes. అయితే ఆయన జవాబు ఇచ్చాడు, సాధ్యమే నేను చేయగలను. ఆర్ డాక్టర్ నే ఉత్తర్ దియా హా హో సక్తా హై. As the doctor discovered that the woman was facing a common eye problem, that is cataract.
మరి ఆ యొక్క డాక్టర్ చూసి గమనించాడు ఏంటంటే, పరీక్షించిన తర్వాత తెలిసింది ఇది సామాన్యంగా ఉండేటటువంటి కళ్ళకు ఉండేటువంటి సమస్య, ఈ కాంట్రాక్ట్ సమస్య అని చెప్పి గుర్తించాడు. और वो डॉक्टर ने आंख डॉक्टर ने ये पता लगाया जांच के बाद कि ये साधारण बीमारी जो कैटरेक्ट है उससे वो स्त्री पीड़ित थी. Which the doctor he removed that cataract from one eye and after the patch was removed her vision was 20/20. మరి ఎప్పుడైతే ఆ డాక్టర్ ఆపరేషన్ చేసి ఆ కాటరాక్ట్ ఆపరేషన్ చేసి అదంతా కూడా తీసివేశాడో ఆమెకు స్వస్థత కలిగి దాదాపు మరి ఆమెకున్నటువంటి విజన్ 20/20 అంత విజన్ వచ్చింది. ఆర్ జబ్ డాక్టర్ ని ఆపరేషన్ కర్కే వో జో వ్యాధి థా వో జో ఉస్మే వ్యాధి థా ఉస్కో నికాలా తో లగ్భగ్ 20% వో దేఖ్ సక్తీ థీ. దట్ మీన్స్ షీ కుడ్ సీ వెరీ క్లియర్లీ విత్ ద వన్ ఐ విచ్ వాస్ ఆపరేటెడ్. దాని అర్థం ఏంటంటే ఇంకా తనకున్నటువంటి ఆపరేషన్ చేసినటువంటి ఒక్క కన్నుతోనే ఆమె స్పష్టంగా చూడగలుగుతూ వచ్చింది. ఆర్ ఇస్కా యా మత్లబ్ హై కి జిస్ ఆంక్ కా ఆపరేషన్ హువా హై ఉస్సే వో బహుత్ హి స్పష్ట రూప్ సే దేఖ్ సక్ రహీ థీ. అండ్ లేటర్ ఆన్ ద సర్జరీ వాస్ డన్ ఆన్ ద లెఫ్ట్ ఐ ఆల్సో అండ్ షీ కుడ్ సీ దట్ ఈక్వల్ సక్సెస్ వాస్ కమ్. మరి తర్వాత ఇంకొక ఎడమ కన్ను కూడా ఆపరేషన్ చేశారు. దానికి కూడా మరి ఆపరేషన్ సక్సెస్ అవడంతో ఆమె ఆ యొక్క కన్ను కూడా కన్ను ద్వారా కూడా ఆమె చూడగలుగుతూ వచ్చింది. ఆర్ కొద్ది దినోకి బాద్ బాయా ఆంఖ భి ఆపరేషన్ హువా ఆర్ వో బహుత్ హి సఫల్ పూర్వక్ థా ఆర్ అచ్చే సే వో దేఖ్ సకీ. సో వాట్ ఐ అండర్స్టూడ్ ఫ్రమ్ దిస్ పోర్షన్ ఇస్ దట్ గాడ్ నోస్ అవర్ వీక్నెసెస్ దేర్ ఫోర్ హి వుడ్ లైక్ టు లైక్ అస్ టు కమ్ టు హిమ్. అయితే దీని నుండి నేను అర్థం చేసుకుంది ఏంటంటే, మరి దేవునికి మన యొక్క ప్రతి బలహీనత ఎరిగినటువంటి దేవుడు, అయితే మనము ఆయన యొక్క సన్నిధికి రావాలి. ఆర్ ఇస్ విషయ సే మైనే యీ క్యా సిఖా కి పరమేశ్వర్ హమారా పరమేశ్వర్ హమారే సబ్ పరిస్థితియో కో జాన్తా హై లేకిన్ హమ్ ఉస్కే పాస్ ఆనా హై. వి షుడ్ కమ్ టు హిమ్ విత్ అ సింపుల్ ప్రయర్. ఆయన యొద్దకు ఒక సామాన్యమైనటువంటి ప్రార్థనతో రావాలి. ఆర్ ఉస్కే పాస్ ఎక్ సాధారణ ప్రార్థనా లేకే ఆనా హై. ఇట్ కెన్ బ్రింగ్ ఎ గ్రేట్ లైఫ్ చేంజింగ్ ఎక్స్పీరియన్స్ ఇన్ అవర్ లైఫ్. మరి ఎప్పుడైతే అలాంటి సాధారణమైనటువంటి విశ్వాసంతో దేవుని ఎదుకు వచ్చి ప్రార్థిస్తామో అప్పుడు మన యొక్క జీవితాలు మార్చబడేటువంటి పరిస్థితులు దేవుడు కల్పిస్తాడు. ఆర్ ఈ సాధారణ ప్రార్థన ద్వారా హం దేఖ్ సక్తే హై కి హమారే జీవన్ మే బహుత్ హి బడా బదలావ్ అద్భుత్ బదలావ్ కో హం దేఖ్ సక్తే. The portion what we are going to meditate, we will also find similar experiences. ఏదైతే భాగము మనం ధ్యానించబోతా ఉన్నామో ఆ యొక్క భాగంలో మరి ఇలాంటి విషయాన్ని మనం గమనించబోతా ఉన్నాం. ఆర్ జో భాగ్ హమ్ మనన్ కర్నే వాలే హై వహీ అనుభవ్ కో హమ్ దేఖేంగే. We'll go turn our Bibles to 2 Kings chapter 5 verse 1. చూడండి రెండో రాజుల గ్రంథము 5వ అధ్యాయము 1వ వచనం. హమ్ దూసరే రాజా 5 అధ్యాయ ఉస్కే ఏక పద్ కో పడెంగే. Our question is from 1 to 14 but we cannot read all those stanzas the references but we can because of the lack of time we will only read verse 1. మనక భాగం ఏంటంటే ఈ 2వ రాజుల గ్రంథము 5వ అధ్యాయం 14వ వచనాలు. సమయం లేని కారణం చేత ఒక 1వ వచనం మాత్రం మనం చదువుకుందాం. హమారా జో భాగ్ హై వో 5 అధ్యాయ 1 సే 14 తక్ హై లేకిన్ సమయ కే అభావ్ కే కారణ హమ్ సిర్ఫ్ పహలే పద్ కో పడెంగే. సో వి విల్ రీడ్ ద ఫస్ట్ వర్స్ అండ్ లేటర్ యాస్ గాడ్ లీడ్స్ వి విల్ సీ అదర్ వర్సెస్ ఆల్సో. మొదటి వచనం చదువుకుందాం, తర్వాత దేవుడు నడిపింపు కొలది మిగతా వచనాలు కూడా చూద్దాం. ఆయే పహలే పద్ కో పడెంగే ఉస్కే బాద్ పరమేశ్వర్ కే అగ్వాయి కే అనుసార్ హమ్ ఆగే వచన కో పడెంగే. లెట్ us read all together please. కల్ చదువుకుందాం. ఆత్ మిల్క పడెంగే రామ్ కే రాజా కా నమాన్ నమ సేనాపతి అప్నే స్వామి కి దృష్టి బడా ముష్కిల్ పురుష్ థా కి యహోవా నే ఉన్కే ద్వారా
अमीरों अमोनियों के उज्जय किया और शूरवीर था परंतु कोढ़ी था. We know this portion. We have been meditating on this one many a times, and many of the God servants and also brothers have dealt upon this. ఈ యొక్క భాగాన్ని మనం అనేక సార్లు ధ్యానించి ఉన్నాం. అంతేకాకుండా దైవ జనులు కూడా మరి దేవుని బిడ్డలు కూడా ఈ యొక్క వాక్యాన్ని మనతో పంచుకున్నారు. और इस भाग को हमने बहुत बार पढ़े भी हैं, मनन भी किए हैं, बहुत सेवकों ने इस पर हमको वचन भी सुनाया है. In this portion we see Naaman, a great captain. He was an Armenian. He was a great military commander of the army of King Ben-Hadad. యొక్క విషయాన్ని గమనిస్తే ఇక్కడ ఒక వ్యక్తిని చూడొచ్చు. ఆయన మరి నయమాను అని ఒక వ్యక్తి. ఆయన మరి పరాక్రమశాలి, అంతేకాకుండా మరి ఆయన సైన్యాధిపతి అయినటువంటి వ్యక్తి. ఆయన సిరియా రాజు దగ్గర మరి సైన్యాధిపతిగా ఉన్నారు. ఆర్ హమ్ దేఖతే హై యే ఏక వ్యక్తి నామక నవాన్ జో ఆరామ్ కే రాజా కే పాస్ సేనాపతి థా ఆర్ మొదటి వచనం చూస్తే ఈయన మరి సైన్యాధిపతి అయినటువంటి వాడు, అంతేకాకుండా యజమాని దృష్టికి కనుడై దయ పొందిన వాడు, అంతేకాకుండా ఆ యొక్క మరి సిరియా మరి గుంపును దేశముల మీద నుండి మరి ఆయన రక్షించడానికి లేకుంటే వారికి విజయం కలిగజేయడానికి దేవుడు ఈ యొక్క వ్యక్తిని వినియోగించుకున్నట్టు కూడా చూస్తాం. ఆర్ యహి పహలా వచన్ పడతే హై కి రామ్ కే రాజా కా నమాన్ నామక్ సేనాపతి ఆర్ వో స్వామి కి దృష్టి మే బడా ఆర్ ప్రతిష్ఠిత పురుష్ థా క్యూంకి యహోవా నే ఉస్కే ద్వారా Aramiyon ko vijay dilaya. But he was a leper. In spite of being a mighty man of valor, he was a leper. Ayana anta goppa sainyadhipati ainappatiki ayana kushti rogam kaliginatundi vaadu. Alaki wo shurvir tha lekin wo kodi tha. To his benefit, to his advantage, there was a Israelite servant, girl servant, who suggested him to go to Elisha to be healed. Mari ayanaku unnatundi oka manchi vishayam ayana daggara unnatundi manchi vishayam entante tanaku oka panikatte mari unnadi aame Israel chinnadi aame em selavisu vachante meeru mee oka rogam koraku mari Israel pradeshamlo unnatundi aa oka pravakta aina Elisha daggaraku velmani selavichindi. और मगर एक अच्छा विषय उसके उसके घराने में यह था कि एक बाल एक छोटी सी लड़की उनके घर में काम करती थी. वो इसराइली लड़की थी और उसने कहा कि इसराइल के भविष्यता के पास आप जाओगे तो आपको चंगाई हो सकता है. Therefore we see according to verse 4 and 5 we see Naaman going to his master to obtain recommendation. మరి నాలుగు ఐదు వచనాలు గమనించినట్టయితే ఈ యొక్క నయమాను తన రాజు నద్దకు వెళ్ళాడు, ఎందుకంటే మరి ఒక పత్రము ఆయన గురించి ఇవ్వమని రాజు దగ్గరికి సిఫారసు కొరకు వెళ్ళాడు. ఆర్ ఉస్ లడ్కీ కా సలహా సున్నే కే బాద్ యే నమాన్ నామక్ వ్యక్తి అప్నే ప్రభు అప్నే స్వామి కే పాస్ జాకర్ యే ఇజాజత్ లేనే కే లియే జాతా హై. హి టుక్ ద రికమెండేషన్ అండ్ ఆల్సో హి టుక్ విత్ హిమ్ 10 talents of silver and also 6000 pieces of gold to and also 10 changes of garments. Mari aina aika siparasu patrika teeskunnadu, ante kaakunda mari ippudu aina Israel aa pranthaniki bayil deraadu. Ippudu tanato paatu 20 manugula vendi 120000 rupayala bangaru 10 dustulu kuda tanato paatu teeskuvellaadu. और हम देखते हैं उसने पत्र को भी लिया, 10 किनकर चांदी, 6000 टुकड़े सोने और 10 जोड़े कपड़े उनके साथ वह लेकर रवाना हुआ. सो टू कट शॉर्ट दिस इंसिडेंट वी विल सी दैट नामान वेंट टू द हाउस ऑफ एलिशा विद हिज सर्वेंट्स विद हिज चैरियट्स
and also costly gifts. మరి యొక్క కథని మనం చిన్నగా చూడాలనుకుంటే తనకున్నటువంటి తన తన పత్రికతో పాటు తనకు ఉన్నటువంటి సైన్యంతో అక్కడికి తన యొక్క దాసులతో మరి ఎలీషా ప్రవక్త యొద్దకు ఈ యొక్క మరి ధనంతో కూడా ఈ యొక్క బహుమానాలతో కూడా ఆయన ఎలీషా ప్రవక్తను దర్శించడానికి వెళ్ళాడు. और हम देखते हैं कि ये सारे चीज अपने एकत्र करके वो घोड़ों रथों के साथ सेना के साथ एलिशा भविष्यता के पास जाता है. He went and stood in front of the house of Elisha, but Elisha did not come to him. Instead, he sent his messenger to tell him to go and wash in the river Jordan 7 times to be healed. మరి ఆయన వచ్చి ఎలీషా ప్రవక్త ఇంటి ముంగట నిలబడి ఉన్నాడు. అయితే ఎలీషా ప్రవక్త మాత్రం బయటికి రాకుండా తన దాసుని పంపి అతనితో చెప్పాడు, అతడు పోయి ఆ యొక్క యొర్దాన్ నదిలో 7 మార్లు మునిగితే బాగుతాడని తన దాసునితో చెప్పి పంపించాడు. నమాన్ ఘోడో రథం సమేత ఎలీషా కే ద్వార్ కే పాస్ ఖడా హువా, లేకిన్ ఎలీషా अपने घर के भीतर से ही अपने एक दूत को भेज कर कहता है उसे, तू जाकर यर्दन में 7 बार डुबकी मार, तब तेरी शरीर त्यों का त्यों हो जाएगा. But we have also in our lives, we have similar experiences that we go to the house of God or in the presence of God, but we will be standing out with all our splendor, with all our ego and with all our pride. మనం కూడా అనేక సార్లు దేవుని మందిరానికి అయితే వెళ్తాం, దేవుని సన్నిధిలోకి అయితే వెళ్తాం, కానీ మన యొక్క గొప్పతనాన్ని బట్టి మన యొక్క మరి అహంతో మన యొక్క గర్వంతో మరి దేవుని సన్నిధికి వెళ్ళి నిలబడే వారంగా ఉంటాం. కై బార్ హమారీ భీ పరిస్థితి ఐసీ హై కి హాలాకి హమ్ పరమేశ్వర్ కే ఘర్ కో తో జాతే హై లేకిన్ హమ్ ఘమండ్ సే ఔర్ హమారే వైభవ్ సే హమ్ सीना तान के खड़े रहते हैं. Even we put request before the Lord, that Lord, you do this thing, I will do this for you. మరి అంతే కాకుండా మనం ఈ రీతి కూడా ప్రార్థించే వారంగా ఉంటాం, ప్రభువా మరి ఈ యొక్క పని నాకు చేసి పెట్టండి, నేను మీకు ఇది చేస్తాను అనేటువంటి ప్రార్థన కూడా మనం చేస్తాం. అయ్యా ऐसा भी प्रार्थना हम करते हैं, हे प्रभु परमेश्वर तू मेरे लिए ये कर तो मैं तेरे लिए ये चीज करूंगा. I had such an experience in my life. I prayed to God, asking him to do something in return. I will do something for him or put some offerings in the house of God. మరి నేను కూడా నా యొక్క వ్యక్తిగత జీవితంలో ఇలాంటి అనుభవం కలిగి ఉన్నాను. నేను కూడా దేవుని సన్నిధిలోకి వెళ్ళి ప్రార్థించాను, ప్రభువా మరి నాకు ఇది మీరు చేయండి, ఇది మీరు చేస్తే నేను మీ సన్నిధికి వచ్చి నేను ఈ రీతిగా నేను చేస్తాను, ఈ రీతిగా కానుక అర్పించుకుంటాను ప్రార్థన చేస్తూ వచ్చాను. ఆర్ మేరే వ్యక్తిగత జీవన్ మే భీ మై యే అనుభవ్ ఆప్సే బాట్ సక్తా హూం కి కై బార్ మైనే భీ ఐసా ప్రార్థన కియా, హే పరమేశ్వర పితా అగర్ తూ యే కామ్ మేరే లియే కరేగా తో మై తేరే లియే కుచ్ కరుంగా యా ఫిర్ కుచ్ తేరే ఘర్ మే దాన్ దూంగా. బట్ ఐ ఫెయిల్ మిజరబుల్లీ విచ్ బ్రాట్ గ్రేట్ పెయిన్ ఇన్ మై లైఫ్ అండ్ ఆల్సో కన్ఫ్యూజన్ whether God is hearing me or not. మరి ఆ రీతిగా ప్రార్థన చేయడం తర్వాత దినాల్లో నా జీవితంలో ఎంతో కలవరం వచ్చింది. అంతేకాకుండా ఎంతో నెమ్మది లేని పరిస్థితులు, మరి అసలు మరి దేవుడు నా ప్రార్థన ఆలకిస్తా ఉన్నాడా లేదా అనేటువంటి సందిగ్ధత నా జీవితంలో వచ్చింది. ఆర్ ఇస్ ప్రకార్ కే ప్రార్థన కే ద్వారా మై బహుత్ హి విఫల్ హో గయా హూ ఆర్ మేరే జీవన్ మే దువిధా హో గయా హై ఆర్ ये भी शंका आ गया कि परमेश्वर मेरी प्रार्थना को सुनता है या नहीं. It took time for me to understand that the salvation, the redemption and the deliverance, the healing or the answer to my prayers cannot be bought with all the things which I can give to the Lord. కాబట్టి నాకు కొద్ది సమయం పట్టింది ఇవన్నీ అర్థం చేసుకోవడానికి. ముఖ్యంగా దేవుడు ఇచ్చిన రక్షణను, విమోచనను, దేవుడు ఇచ్చినటువంటి ఆ గొప్ప నిరీక్షణను, అంతేకాకుండా దేవుడు నా జీవితంలో మరి అనుగ్రహించినటువంటి ప్రతి విషయాన్ని కూడా మరి అర్థం చేసుకోవడానికి, ఎందుకంటే నేను ఏమిచ్చి కూడా దేవుని యొద్ద నుండి ఇలాంటి నేను పొందుకోలేననేటువంటి గ్రహింపు కలిగింది. ఆర్ ముజే కు సమయ లగా యే సమజనే కి లే
कि ये जो उद्धार है, छुटकारा है, नया जीवन है और अनंत काल का जीवन, ये मैं अपने कुछ कार्यों के द्वारा, कुछ दानों के द्वारा मैं प्राप्त नहीं कर सकता। So all these things God is giving us freely as per his disposal. మరి ఇవన్నీ కూడా దేవుడు ఉచితంగా మనకు అనుగ్రహిస్తా ఉన్నారు. और ये सारे चीज परमेश्वर सेंत में मुफ्त में देता है हमें. We see Naaman coming to the man of God with great pomp, with great splendor and also with a spectacle, with a great display of his wealth and the army which he had. చూడండి ఇక్కడ కూడా నయమాను ఎలీషా ప్రవక్త యొద్దకు తన యొద్ద ఉన్నటువంటి ఆ గొప్ప సైన్యంతో తన మరి ఆడంబరంతో ఎంతో మరి హంగు ఆర్భాటంతో మరి ఎలీషా యొద్దకు వచ్చి నిలబడ్డట్టు మనం చూస్తాం. और यहां पे हम देखते हैं नामान भी बहुत ही वैभव में पूरे सेना के साथ, घोड़ों रथों के साथ एलिशा भविष्यवक्ता के सामने आकर खड़ा होता है. He desired to have his healing in his own terms. మరి ఆయన దగ్గరికి వచ్చి కూడా ఆయన సొంత విధానంలో స్వస్థత పొందుగోరుతూ వచ్చాడు. నామాన్ చేత హై కి చంగా హై ఉస్కి రీతి సే వో పాయ్. Dear brothers and sisters, God does not work in accordance to our terms. కాబట్టి ప్రియ సహోదరి సహోదరులారా, మనం గమనించాలి మరి దేవుడు మన యొక్క ఉద్దేశాల అనుసారంగా, మరి మన యొక్క చిత్త అనుసారంగా దేవుడు పనిచేయరు. ప్రియ భాయో బహనో హమే యహ సమజనా హై ఔర్ జాన్నా హై కి పరమేశ్వర్ హమారే విచార్ ఔర్ హమారే ఇచ్ఛాఓ కే అనుసార్ కామ్ నహీ కర్తా. He has better plans for us to according to his set times. ఆయనకు మన పట్ల ఉన్న ఉద్దేశాలు ఎంతో గొప్పవి, ఆయన యొక్క సమయాలు కూడా ఎంతో ఉన్నతమైనవి. और परमेश्वर अपने समय में अपने बड़ी इच्छा को हमारे जीवन में पूरा करेगा. As an example, if we ask someone a favor in this world, మరి కొ ఉదాహరణగా ఈ యొక్క లోకంలో ఎవరినన్నా మనం ఏదైనా సహాయం కోరినట్టయితే, హిందీలో చెప్పండి. एक उदाहरण रीति से अगर हम किसी भी आदमी के पास इस दुनिया में कुछ हम पाने के लिए जाते हैं, that we see that they will do all these things in their own term and also even this favor which they do to us, it will be full of selfish motives. కాబట్టి ఆ రీతిగా మనం ఈ లోకంలో ఎవరి దగ్గరికైనా సహాయం కొరకు వెళ్ళినప్పుడు వారు వారి యొక్క సొంత ఆలోచన కొరకు, స్వయం కొరకు, స్వార్థ బుద్ధితో చేసేవారుగా ఉంటారు. బ్రదర్ Hello, brother. Samuel Jacob, brother, can you hear? Restart कीजिए brother. Okay, we'll continue. So, what do we see that I was talking about the worldly help, that worldly people, if you go to them, that will be the motive of them. మరి నేను చెప్పదలుచుకుంది ఏంటంటే, ఈ యొక్క లోక సంబంధంగా ఎప్పుడైతే సహాయం కొరకు వెళ్తామో వారు ఆ రీతిగా ప్రవర్తిస్తారు. ఈవెన్ వి సీ సమ్టైమ్స్ బిలీవర్స్ ఆల్సో డూ ఇట్ సమ్టైమ్స్. మరి ఇది సాధారణంగా చూస్తే కొన్నిసార్లు విశ్వాసులు కూడా ఈ రీతిగా ప్రవర్తిస్తారు. బట్ గాడ్ ఈస్ ఓమ్నిపొటెంట్ గాడ్,
He has everything with him. There is nothing we can give to him. Aithe mana devudu sarvantaramainatundi devudu sarvashakti gala devudu ayanaku manamu emi ivalem. If we turn to Psalms 50 verse 12. మరి ఆ కీర్తనలు 50వ అధ్యాయం 12వ వచనం చూసినట్టయితే, ఇఫ్ గాడ్ ఇస్ సేయింగ్ దట్ ఇఫ్ ఐ వర్ హంగ్రీ ఐ వుడ్ నాట్ టెల్ ది, ఫర్ ద వరల్డ్ ఈస్ మైన్ అండ్ ద ఫుల్నెస్ దేర్ ఆఫ్. కీర్తనలు 50వ అధ్యాయం 12వ వచనం, లోకమును దాని పరిపూర్ణతయు నావే, నేను ఆకలి గొనను నీతో చెప్పను. కూడా మరి దేవునికి చెందినప్పుడు మనం ఆయనకేం ఇవ్వగలం? సో ద మెసేజ్ విచ్ ఎలీషా గేవ్ టు నామాన్ వాస్ నాట్ వెల్ రిసీవ్డ్ బై నామాన్. ఏదైతే మరి ఎలీషా ప్రవక్తకు నామాను అనుగ్రహిస్తూ వచ్చాడో అది సరిగ్గా తీసుకోలేకపోయాడు. వి సీ దట్ ఇన్ వర్స్ 11 అండ్ 12 వి సీ ద రియాక్షన్ ఆఫ్ నామాన్. అందుకొరకే 2వ రాజుల గ్రంథము 5వ అధ్యాయము 11-12 వచనాల్లో ఇక్కడ మనము నయమాను యొక్క మరి ఆయన యొక్క ప్రతితరం మనం ఇక్కడ చూడొచ్చు. We see, let us read verse 11 and 12. 11-12 vachanalu chadukunda. But the man was wroth and went away and said, behold, I thought he will surely come out to me and stand and call the name of the Lord his God and strike his hand over the place and recover the leper. And not Abna, the Farfar rivers of Damascus, better than all the waters of Israel? May I not wash in them and be cleansed? So that he returned and went away with rage. కాబట్టి 11-12 వచనాలు చూసినట్టయితే, అందుకు నయమాను కోపం తెచ్చుకుని తిరిగిపోయి ఇట్లా, నేను అతడు నా యొద్దకు వచ్చి నిలిచి తన దేవుడైన యెహోవా నామమును బట్టి తన చెయ్యి రోగంగా ఉన్న స్థలం మీద ఆడించి కుష్ఠరోగం మానుకున్నాను నేను అనుకుంటుని, దమస్కు నదులైన అబానాయును ఫర్ఫరును ఇజ్రాయెల్ దేశంలోని నదులన్నిటికంటే శ్రేష్టమైనవి కావా, వాటిలో స్నానము చేసి శుద్ధి నొందలేవా అని అనుకుని రౌదుడై తిరిగి వెళ్ళిపోయాను. उसका 11 और 12 पद पढ़ते हैं. परंतु नामान क्रोधित हो यह कहता हुआ चला गया. मैंने तो सोचा था कि अवश्य वो मेरे पास बाहर जाएगा और खड़ा होकर अपने परमेश्वर यहोवा से प्रार्थना करके कोढ़ के स्थान पर अपना हाथ फेर कर कोढ़ को दूर करेगा. क्या दमिश्क की अबा और परवर नदियों इसराइल के सब जलशाओं में उत्तम नहीं? क्या मैं उनमें स्नान करके शुद्ध नहीं हो सकता? इसलिए वह क्रोध से भरा हुआ लौट कर चला गया. So what do we see? That his egoistic approach has stopped him from doing the simplest thing, to be healed. కాబట్టి తనకున్నటువంటి అహంభావాన్ని బట్టి ఒక సామాన్యమైన పని చేయమని ప్రవక్త చెప్తూ వచ్చాడు, ఆ యొక్క సామాన్య పని చేయకుండా ఆగిపోతూ వచ్చాడు. ఆర్ అప్నే ఘమండ్ కే కారణ్ సాధారణ కామ్ జో భవిష్యత్ నే ఉసే కహా ఉస్కో నహీ కర్నా చాహా. Dear brothers and sisters, that ego is the primary weapon of destruction in our lives. కాబట్టి ప్రియ సహోదరి సహోదరులారా, మరి యొక్క మరి అహంభావం అనేటువంటిది మన యొక్క జీవితాల్లో మరి మన జీవితాన్ని నాశనం చేయడానికి ప్రాముఖ్యమైనటువంటి విషయంగా మనం గమనించాలి. ప్రియ భాయ్యో బహనో, ఈ జో మై ఆర్ స్వయం ఆర్ ఘమండ్ హమారే జీవన్ కో నాశ కర్ దేతా హై, యే హమే బహుత్ హి ధ్యాన్ పూర్వక్ జాన్నా హై. ఇట్ ఇస్ మోర్ డిస్ట్రక్టివ్ ఇన్ ఎ క్రిస్టియన్ లైఫ్.
అంతే కాకుండా ఒక క్రైస్తవ జీవితంలో అయితే అది ఇంకా ఎంతో నష్టాన్ని తీసుకొచ్చేదిగా ఉంటుంది और खासकर मसीही जीवन में वो हमें नाश की ओर ले जाता है बट वी सी इन द वर्स 13 हिज सर्वेंट स्पोक टू हिम इन हिज प्रोस्पेक्टिव दैट मींस इन हिज व्यू पॉइंट दे हैव स्पोकन टू हिम एंड ही वाज कन्विंस्ड टू गो टू द रिवर जॉर्डन एंड वॉश 7 टाइम्स टू गेट रिड ऑफ हिज लेप्रसी అయితే తర్వాత వచనాల్లో మనం చూస్తే 13-14 వచనాల్లో మరి ఈ యొక్క నయమాను దాసుల్లో ఒక దాసుడు తనకు అర్థమయ్యే విధంగా మరి తన యొక్క మాటల్లో చెప్పినప్పుడు ఆయన విని వెళ్ళి ఆ యొక్క మరి నదిలో స్నానం చేసి యోర్ధాన్ నదిలో స్నానం చేసి 7 మార్లు మునగ్గా మరి ఆయన దేహము స్వస్థత మరి కలిగింది శుద్ధుడవుతూ వచ్చాడు उससे जाकर नवान से बातें करता है और उसके समझ के अनुसार उससे कहता है तब नवान समझते हुए उस नदी में जाकर डुबकी लगाता है और अपने चंगाई को पाता है दो नवान वाज ए मैन फुल ऑफ सेल्फ प्राइड सेल्फ सेंटर्ड बट ही वाज रेडी टू बी काउंसल्ड అయితే నయమాన్ జీవితంలో తను తన యొక్క మరి స్వయంలో ఉన్నప్పటికీ చాలా మరి సొంత ఆలోచనతో ఉన్నప్పటికీ కూడా ఎప్పుడైతే తన దాసుడు అతనితో మాట్లాడుతూ వచ్చాడో దాన్ని వినడానికి ఆయన సిద్ధంగా ఉంటూ వచ్చాడు హాలాకి నమాన్ స్వయం కేంద్రిత వ్యక్తి థా ఆర్ స్వయం కి విచార్ సే చల్తా థా లేకిన్ వో భీ సలహా లేనే కే లియే తయార్ థా ఇట్ ఇస్ వెరీ ఇంపార్టెంట్ దట్ వి షుడ్ బి ఏబుల్ టు రిసీవ్ కౌన్సిల్ టు మరి ఇది కూడా చాలా ప్రాముఖ్యమైనది మన జీవితంలో మనకు ఎవరైనా సలహా ఇచ్చినప్పుడు లేదా మరి బోధిస్తూ వచ్చినప్పుడు మనము వినగలిగేటువంటి చెవులు కలిగి ఉండాలి విశ్వాసియో కే జీవన్ మే ఆర్ హమారే జీవన్ మే బహుత్ హి ప్రాముఖ్య హై కి జో సలహా హమే మిల్తా హై ఉసే నిశ్చిత రూప్ సే హమ్కో లేనా హై వి షుడ్ నాట్ ఓన్లీ బి గివింగ్ కౌన్సిల్ బట్ ఆల్సో వి షుడ్ బి రెడీ ఎట్ ద సేమ్ టైం టు able to receive counsel from others also mari manamu itarulaku salaha cheppe varangane undadame kaakunda itarulu cheppinappudu vinetuvatundi mari chevulu kuda manam kaligi undali na keval hum dusron ko salaha dene wale ho lekin jab dusre humko salaha dete hain to usko prapt karke grahan karne ke liye bhi hum tatparya hona chahiye because he is able to receive that counsel he also heeded to the instructions of the man of God and therefore he has gone to the river Jordan and cleansed himself 7 times that his leprosy was departed from him kabatti yokka nayamanu aaritiga salaha tana dasudu cheppinappudu vinadaniki mari sammukata choopinchadu vinnadu andukorake eppudaithe velli aa yokka నదిలో 7 మార్లు తనము తన దేహాన్ని కడుక్కున్నప్పుడు అతడు మరి ఈ యొక్క రోగం నుండి స్వస్థత పొందుతూ వచ్చాడు ఆర్ జబ్ ఉస్కా సేవక్ ఉసే సలహా దియా తో ఉస్ భవిష్యత్త కే అనుసార్ వో యర్దన్ నది మే జాకర్ సాత్ పార్ డుక్కీ లగాయా ఆర్ చంగాయ్ కో ప్రాప్త్ కియా ఇన్ లూకాస్ గాస్పెల్ చాప్టర్ 4 వర్స్ 27 లూకాస్ వార్త 4వ అధ్యాయం 27వ వచనంలో చూస్తే चार अध्याय और उसका 27 पद में जब हम पढ़ते हैं Let us all read together, please. कल से अधुकुन्दाम आइए साथ में मिलकर पढ़ेंगे लूका 4 अध्याय उसका 27 पद మరియు In this Luke Gospel chapter 4, we see in verse 26 and 27, the Lord Jesus Christ mentioned about two people. Lucas Varta 4వ అధ్యాయం 25 26 వచనాల్లో యేసుక్రీస్తు ప్రభువారు ఇద్దరు వ్యక్తుల గురించి చెప్పారు. ఇస్ లూకాస్ సువార్త 4 అధ్యాయ 26 ఔర్ 27 పదమే ప్రభు యేసు మసీహ్ దో వ్యక్తి కే బారే మే కహతా హై. వన్ వాస్ ది వుమన్ ఆఫ్ సారెపత్ Another was the Naaman the leper. ఒక వ్యక్తి ఏమో ఈ యొక్క సారేపాతులో ఉన్నటువంటి విధవరాలు
रेंडो व्यक्ति योक नयमान और 26 पद में हम देखते हैं सारफात के एक विधवा के बारे में और 27 पद में नामान नामक व्यक्ति के बारे में. Both had the characteristics God desired to have in his people. మరి ఈక వీరు కలిగినటువంటి గుణ లక్షణాలు తన యొక్క ప్రజల్లో కూడా కలిగి ఉండాలని దేవు కోరుతూ వచ్చారు. और हमारा प्रभु यीशु मसीह और परमेश्वर यही चाहता है कि इनमें से जो गुण उनमें था वो हम भी हमारे अंदर भी पाया जाए. But no, both of them had these characteristics that God desired that his people should have in their lives. ఈ యొక్క ఇద్దరు వ్యక్తులు కూడా కొన్ని గుణ లక్షణాలు కలిగి ఉన్నారు. మరి ఈ యొక్క గుణ లక్షణాలు తన ప్రజలు కలిగి ఉండాలని దేవుడు కోరుతున్నారు. और ये दोनों व्यक्तियों में जो गुण था वही गुण परमेश्वर चाहता है कि उनके प्रजा के जीवन में भी पाया जाए. Why? Because both of them, they are not the children of God, they are not the elected people, but both are outsiders. మరి ఎందుకంటే ఇద్దరు కూడా మరి దేవుని ఎరిగిన ప్రజలు కారు, వారిద్దరు కూడా మరి బయట వ్యక్తులు, అన్యజనులు అని చెప్పొచ్చు. और ये जो दोनों व्यक्ति यहाँ पे दिया गया है, दोनों अन्य जाति थे और परमेश्वर की चुनी हुई प्रजा नहीं थे और बाहर के लोग थे. एंड बोथ वन वी सी वन ऑफ देम ओबेड द प्रॉफिट, अनदर वाज एबल टू टेक द काउंसिल टू ओबे द इंस्ट्रक्शंस ऑफ मैन ऑफ गॉड. కాబట్టి ఈ యొక్క ఇద్దరు వ్యక్తుల్లో చూస్తే ఒక వ్యక్తి మరి దేవుని యొక్క దైవజనుడు చెప్పిన మాటకు విధేయత చూపిస్తూ వచ్చారు. మరి ఇంకొక వ్యక్తి మరి దైవజనుడు చెప్పినటువంటి మాటలు ఇంకొక వ్యక్తి ద్వారా చెప్పినప్పుడు కూడా ఆ యొక్క మాటలను మరి ఆ యొక్క ఆలోచనను వినడానికి మరి సిద్ధపడుతూ వచ్చాడు. ఆర్ హమ్ దేఖతే హై ఏ దోనో మే ఏక్ వ్యక్తి సీధా సీధా భవిష్యత్ కే బాతే కో సుంతి హై ఆర్ దూసరా వ్యక్తి అపనే ఏక్ సేవక్ కే ద్వారా భవిష్యత్ కే సూచనా కో अपने जीवन में लागू करता है. So similar, God desires from us that we should be able to obey to the commandment of the Lord, and also that if we have that egoistic nature also, the Lord wants us to have to take the counsel from others also. కాబట్టి దేవుడు కోరేది ఏంటంటే దేవునికి మనము దేవుని మాటకు మనం విధేయత చూపిస్తూ రావాలి. అంతేకాకుండా మనలో ఉన్నటువంటి అహంభావాన్ని అదంతటిని కూడా పక్కన పెట్టి మరి ఎప్పుడైతే దేవుని యొక్క మాటలు వినబడతాయో మరి ఆ యొక్క మరి ఆలోచన మనకు తెలియజేయబడతా ఉందో దాన్ని వినగలిగేటువంటి చెవి మనం కలిగి ఉండాలి. పరమేశ్వర్ చాతా హై కి హమ్ పరమేశ్వర్ కే వచన్ ఔర్ ఉస్కి ఆజ్ఞాఓ కో మానే ఔర్ దూసరా అగర్ హమారే అందర్ స్వయం హై తో పరమేశ్వర్ సే సలహా లేకే హమ్ ఉస్కో ఉస్కి ఆజ్ఞా మానే. After Naaman has obeyed to the instructions of the man of God, his approach towards the man of God completely changed. ఎప్పుడైతే ఈ యొక్క నయమాను దైవజనుని మాటలు మరి వింటూ వచ్చాడో మరి తర్వాత తన జీవితంలో జరిగిన పరిణామాలను బట్టి తన యొక్క మరి ప్రత్యుత్తరము లేకుంటే ఏ రీతిగా తర్వాత దైవజనుడితో ఏ రీతిగా అతను మాట్లాడాడో, ఏ రీతిగా అతడు ప్రవర్తించాడో, అతని ప్రవర్తన అంతా కూడా మారిపోయినట్టు మనం చూస్తాం. ఆర్ హమ్ దేఖతే హై నామాన్ జబ్ ఉస్ అవశక్త ఎలీషా కే బాతో కో సున్కర్ డుబ్కీ లగాతా యర్దన్ నదీ మే ఔర్ స్వస్థ పా జాతా హై తో ఉస్కా జో విచార్ ఉస్ అవశక్త ఎలీషా కే బారే మే పూరా బదల్ జాతా హై. యు సీ దట్ He came as a commander with all the splendor and his wealth and his chariots before the man of God and stood before the house of the man of God. But mana modati chusinattu aina daivajani inti yoddaku vachadu tanayaka sainyamto parivaramto tana daggara unnatundi ganato rendu aadambaramto daivajani inti yoddaku vachinattu manam chusam. और पहले हम देखते हैं कि बड़ी वैभव के साथ घोड़ों रथों के साथ द्वार के सामने आता है. बट आफ्टर हिज ही
his life was transformed, we see a great change in his character. ఎప్పుడైతే తన జీవితం మార్తూ వచ్చిందో తన యొక్క మరి ప్రవర్తన కూడా మారినట్టు మరి గొప్ప మార్పుని అతని జీవితంలో शरीर में चंगाई पाया तो एक बहुत ही बड़ा बदलाव उसके जीवन में हम देखते हैं. We see now he is standing before the man of God acknowledging that there is no other God than the God of Israel. అరే దేవుని యొక్క దైవజన్ని దగ్గరికి వెళ్ళి అతడు ఈ రీతిగా చెప్తున్నాడు, ఇజ్రాయెల్ లో ఉన్న దేవుడు తప్ప లోకమంతటి యందు మరి ఒక దేవుడు లేడని నేను ఎరుగుతున్నాడు. और कहता है अभी एलिशा भविष्यत्त के सामने जाकर कि इसराइली परमेश्वर के अलावा कोई दूसरा परमेश्वर नहीं है जो महान परमेश्वर है. बिफोर ही वाज स्टैंडिंग आउटसाइड ऑफ द हाउस ऑफ मैन ऑफ गॉड, అంతకు ముందు ఆయన దైవజనుని ఇంటి వెలుపల నిల్చున్నాడు. पहले वो भविष्यत्त के घर के बाहर खड़ा था. बट नाउ आफ्टर द ट्रांसफॉर्मेशन ही इज स्टैंडिंग बिफोर द मैन ऑफ गॉड. అయితే ఇప్పుడు మార్పు చెందిన తర్వాత దేవుని ముందు నిలుస్తూ వచ్చాడు. और उसके जीवन के जीवन में बदलाव के बाद वो परमेश्वर के दास के सामने खड़ा होता है. And he could acknowledge that the God of Israel is the true God and he acknowledged him. తర్వాత ఈ యొక్క దేవుని ఇజ్రాయెలు దేవుడే మరి నిజమైన దేవుడని ఆయన దేవుని గుర్తిస్తూ వచ్చాడు. और वो मान लिया कि इसराइल का परमेश्वर ही इस समस्त पृथ्वी में महान परमेश्वर है. According to, let us read verse 15. 15వ వచనం చదువుకుందాం. మందరం కొట్టుకో పడేంగె. And he returned to the man of God. अपने समय पर यहाँ लौट आया और उसके सम्मुख खड़ा होकर कहने लगा, सुन, अब मैं जान लिया कि समस्त पृथ्वी में इसराइल को छोड़ और कहीं परमेश्वर नहीं है. And also we see that he is also promising that he will, in according to verse 17, he will no longer offer any burnt offering to any other gods. మరి 17వ వచనంలో అంటున్నాడు, నేను ఇతర దేవతలకు నేను బలి అర్పింపనని చెప్తూ వచ్చాడు. और देखते हैं उसने क्या गवाही दिया 17 पद में, क्योंकि आगे को तेरा दास यहोवा को छोड़ और किसी ईश्वर को होम बलि या मेल बड़ी बलि ना चढ़ाएगा. What is our standing now at this time? కాబట్టి ఈ యొక్క సమయంలో మన యొక్క స్థితి ఏ రీతిగా ఉంది? आज के दिन में अभी इस समय में हमारी हमारी जो स्थिति कैसी है? What was our prayer? Was our prayer based on conditions or we are completely submitting to the law? మరి మన ప్రార్థన జీవితం ఏ రీతిగా ఉంది? ఏదో షరతులతో కూడా ప్రార్థిస్తా ఉన్నామా లేదా మన యొక్క జీవితాన్ని పరిపూర్ణంగా దేవునికి సమర్పించుకుంటూ ప్రార్థిస్తా ఉన్నామా? మన ప్రార్థన జీవన కదా హై క్యా కుచ్ షర్తో కే సాత్ భరా హై యా ఫిర్ సంపూర్ణ రీతి సే హమ్ అప్నే ఆప్ కో పరమేశ్వర్ కో సమర్పిత్ కర్ రహే హై. ఇఫ్ వి కమ్ టు లార్డ్ విత్ కండిషన్స్ our prayers will not be met any time. Okayla devuni yaddaku manam manaku sharutulto devuni yaddaku vaste manaku akkarlu eppadu kuda teerchabadu. Agar hum prarthana ko sharton ko rakh kar karte hain to hamari prarthana ka kabhi pura nahi hoga. So we have to come to the Lord with all obedience and acknowledging him that he is the God almighty who can do everything for us. మనము దేవుని యొద్దకి రావాలి. ఏ రీతిగా రావాలంటే ఆయన సర్వశక్తి గల దేవుడు, ఆయనకు అసాధ్యమైనది ఏది లేదు, సమస్తము సాధ్యమే అనేటువంటి దృక్పథంతో మనం దేవుని యొద్దకు విశ్వాసంతో రావాలి. పరమేశ్వర్ కి ఉపస్థితి మే ఆనా హై కి వో హి మహాన్ ఔర్ అద్భుతకారి పరమేశ్వర్ హై కర్కే. దెన్ వి విల్ బి ఆల్సో కౌంటెడ్ లైక్ దిస్ ఉమన్ ఆఫ్ సారెపాత్ అండ్ ఆల్సో లైక్ నామాన్. అప్పుడు మనని కూడా ఈ యొక్క సారెపాత్ విధవరాలి వలె అంతేకాకుండా ఇక నయమాన్ వలె మనం కూడా ఎంచబడతాం. ఆర్ తబ్ హమ్ బి ఇస్ సూచి మే ఆ జాయేంగే ఉస్ సారెపాత్ విధవా కే జైసే ఔర్ నమాన్ నామక సేనాపతి కే సూచి మే. వి సీ దట్
and during the time of Elijah and during the time of Elisha, there were many who were sick, they were lepers, there were widows, but none of them were considered except this woman and Naaman. చూడండి ఆ యొక్క మరి దినాల్లో మరి ఏలి యొక్క దినాల్లో ఎలిషా యొక్క దినాల్లో మరి అనేక మంది విధవరాళ్ళు ఉన్నారు, అనేక మంది కుష్ఠరోగులు ఉన్నారు, కానీ వీరు మాత్రమే వారు మరి ఎన్నుకోబడుతూ వచ్చారు లేదా మరి గుర్తింపబడుతూ వచ్చారు. और हम देखते हैं ये दोनों भविष्यता के दिनों में एलिया और एलिशा के दिनों में बहुत सारे कोढ़ी थे, लेकिन सराफात विधवा और नामान को ही चंगाई प्राप्त हुआ. So, are you willing to subject yourself, submit yourself to the Lord, then the Lord will work a great miracle in your life. కాబట్టి ఒకవేళ నిన్ను నీవు దేవునికి పరిపూర్ణంగా విధేయత చూపిస్తూ పరిపూర్ణంగా సమర్పించుకునేటువంటి జీవితం కలిగి ఉంటే దేవుడు తప్పక మరి నిన్ను కూడా అంగీకరించే దేవుడే ఉన్నాడు. క్యా హమ్ అప్నే జీవన్ కో పరమేశ్వర్ కే హాత్ మే సౌంప్ దేంగే జిస్కే ద్వారా హమారే జీవన్ మే పరమేశ్వర్ మహాన్ ఔర్ అద్భుత్ కార్య కరేగా. అకార్డింగ్ టు సామ్స్ 50 వి సీ దేర్ దట్ నథింగ్ వి కెన్ గివ్ టు ద లార్డ్ ఎవ్రీథింగ్ బిలాంగ్స్ టు హిమ్ అండ్ ఎవ్రీథింగ్ విచ్ కన్సిస్ట్ ఇన్ ద వరల్డ్ బిలాంగ్స్ టు హిమ్. కాబట్టి కీర్తనలు 50వ కీర్తనలో మనం చూసినట్టు మనం దేవునికి ఏమి ఇవ్వగలము, సమస్తము కూడా ఆయనవే, లోకము దాని పరిపూర్ణత ఆయనవే ఉన్నాయి. ఆర్ జైసా భజన సంహిత 50 మే హమ్నే దేఖా కి హమ్ పరమేశ్వర్ కో క్యా దే సక్తే హై క్యూంకి సంసార్ మే జో హై సబ్ కుచ్ పరమేశ్వర్ కే హీ హై. సో వి షుడ్ కమ్ విత్ ద సింపులెస్ట్ ప్రేయర్ లైఫ్ టు ద లార్డ్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ ద లార్డ్ kneeling at his feet, that Lord will accept us and he will dispose his blessings, his mercy upon us freely. కాబట్టి మనం కూడా మరి ఎంతో సాధారణమైనటువంటి ప్రార్థనతో ఎంతో మరి దీనమైనటువంటి మనసుతో దేవుని యొద్దకు వచ్చి దేవుని సన్నిధిలో మోకరించి మన యొక్క అక్కర్లు దేవుని సన్నిధిలో మనం మొరపెట్టుకున్నప్పుడు దేవుడు తన కృపను బట్టి తన యొక్క దయను బట్టి మన అక్కర్లను తీర్చే దేవుడై ఉన్నాడు. David, small prayer for this message as many of them watching. Okay. Our loving gracious heavenly father, we come to you and we pray that our hamare sab prarthnaon ko uttar dega aur mahaan karya karega. Loving heavenly father, we thank thee, Lord, praise thee for thy Lord wonderful way of Lord speaking to us. Yes, Lord, in our lives, Lord, we were very, Lord, pompous in our lives. We brought ourselves, Lord, we could not see that we are boasting of ourselves and we cannot give anything to thee. But Lord, in your grace, in your Lord mercy, we have considered us and also Lord shown us that we are what we are. So Lord, we come at thy feet, Lord, with all humbleness, with all humility, Lord, surrendering ourselves like the Sarepath woman and also like the Lord Naaman, Lord, considering ourselves and rededicating ourselves at thy feet. Lord, hear us and bless this portion, Lord, which you have given to us, that Lord, this word may Lord bring many much revival in our lives and use us for thy Lord extension of thy kingdom. Lord, use us for thy might. We pray this prayer in the loving gracious name of our loving God and Savior, Lord Jesus Christ.